আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। Welcome to Sylhet to London. আশা করি দেশ বিদেশে ভাই বইন অকল যে যেখান থাকি আপনারা আমরার এই ভিডিওটা দেখরা, সব দোয়া করি বালা আছইন আর দোয়া করি বালা থাকতা। আপনারা জানইন, গত কয়েকদিন আগে একটা ভিডিও আপনারার লগে শেয়ার করছিলাম, যেটা অইলো দেখাইছিলাম আমরা লন্ডনর মাঝে অনেক আমরার যেনে মা বইন অকল আছইন, তারা সুন্দর করি গার্ডেন করইন, ছোট জাগার মাঝে অনেক জিনিস অকল রইন, আর গার্ডেনটা কত সুন্দর করি রাখইন, আপনারারে দেখাইছিলাম। আর অউ সময় কইছিলাম যেন ভিডিওর মাঝে দেখাইমু, খালি লন্ডনর মাঝে আইয়াও অনেক আমরার যে স্পেশাল, অনেক আমরার যে দেশর যে একটা কালচার আছিল, ডাম্প করি রাখিলিতাম, রাবিশ যেছাখানো ফালাইয়া রাখিলিতাম, ইটা আমরার গেছে অনেক, মানে, থার্ড ওয়ার্ল্ডর যে মানে, মেন্টালিটি যেটা, ইটা আমরার গেছে অখনো রইছে। সো, এই যে ভিডিওটা আপনারারে দেখাইরাম, আপনারা দেখতা পাররা যেনে মানুষর গার্ডেনর মাঝে কিলাখান ছোট জাগার ভিতরে রাবিশ কিলাখান ফালাইয়া রাখছইন। অনেকে আছইন দেখরা, আপনারা দেখতা পাররা যেনে পেভমেন্টর মাঝে ফালাইয়া রাখছইন, যেটা ফুটপাত, আমরা মানুষ আটা ফিরা, মানে চলাফিরা করইন, ওখানর মাঝে ফালাইয়া রাখছইন। ইটা ফালাইবার দরকার নাই। ইটা মেজরিটি কেরা করছইন জানইন নি? যেরা মনো করইন যেনে কাউন্সিলো যদি ফোন করইন কিংবা যেরা রাবিশ কালেক্ট করইন, এরারে ফোন করইন, তাহলে পয়সা পে করা লাগবো। মানে আমরা অনেকে জানইন না, যে কুনু কাউন্সিলো লন্ডনর মাঝে আছে, কারণ আপনে কাউন্সিলো ট্যাক্স পে কররা, আপনারা জানইন যেন আপনার লোকাল কাউন্সিলো সিস্টেম কিলাখান। টাওয়ার হ্যামলেটসো যে সিস্টেম আছে অইলো গি, আপনে দুইবার, I think, ওলাখান আমার সঠিকটা মনো নাই, দুইবার I think বছরো আপনারে ফ্রি কালেকশন করা অইবো। আপনার যদি রাবিশ থাকে, আপনারা বেড ফালাইতা, ম্যাট্রেস ফালাইতা, ফ্রিজ ফালাইতা, নষ্ট অইগেছে, যে কুনু জিনিস ঘরর রাবিশ ফালাইতা, আপনে তারারে ফোন করবা, অ্যাপয়েন্টমেন্ট লইবা, কুন দিন তারা আইবা, অউ দিন আপনে বারে ফালাইয়া রাখবা, তারা আইয়া নিবাগি। আপনার লোকাল যে কাউন্সিল আছে, কাউন্সিল আপনে যোগাযোগ করউক্কা, করিয়া জানউক্কা কুন দিন ফালানি যাইবো। আর তখন অউ দিন আপনে ফালাইবা, ফালাইয়া দিও করবা। এর বাদে যদি আপনে দেখইন, আপনার যে রাবিশ কালেকশনর একটা ডেট আছে, যে ডেটে আপনে রাবিশ বার করিয়া রাখতা, যেরা হাউসো থাকইন, তারা তো অউ ডেটো বার করিয়া রাখতা পারবা, রাখতোই বা রাবিশ ঘরর বারা। কাউন্সিলর মানুষ তারা যে আপনারার যেদিন কালেকশনর ডেট আছে, অউ ডেটেই আপনার রাবিশ কালেক্ট করা অইবো। বাট যদি মনো করইন আপনার রাবিশ কালেক্ট অইছে না, প্লিজ, প্লিজ আপনারা বই থাকইন না জানো, আপনারা on the spot phone করইন জানো। আপনার যে টাইম আছে, অউ টাইমর ভিতরে আইবা, যদি আইন না, আপনারা ফোন করবা, ফোন করার বাদে তারারে কইবা যে না, আপনারা জানবা পয়লা, জিকাইবা আপনারা রাবিশ কালেক্ট কেনে অইলো না, কমপ্লেন করবা কেনে অইলো না। এর বাদে তারা আপনারে কইবা রিজন কিতা। যদি দেখা যায় বালা রিজন অয় না, আপনারা তারারে জিকাইবা নেক্সট টাইম যাতে ইলাখান প্রবলেম অয় না। আমি কুনানো রাখমু আমার রাবিশ? আমরা এমনেও লন্ডনর মাঝে ছোট ছোট ঘরর মাঝে থাকি, এই রাবিশ কই রাখতাম? এর লাগি অনেকে করইন কিতা, ফোন করইন না, 1 মিনিট লাগবো, 2 মিনিট লাগবো একটা ফোন কল করতে। ফোন করইন না, করিয়া করইন কিতা, এই রাবিশ নিয়া অইন্য জাগাত নিয়া রাস্তার মাঝে তো রাখইন। মনো করইন রাইতকে কেউ দেখতো নায়, আরকজনর বারে নিয়া ফালাইলাম, রাস্তার মাঝে তো রাখলাম নিয়া, বিনর দারো নিয়া তো রাখলাম। এই জিনিসটা নাইস নায়, কারণ আমরা মুসলমান আর আমরা মানুষ, আমরার গেছে এই হিউম্যানিটিটা আছে, যেনে আমরা রাস্তাঘাটে ফালাইয়া ব্লক করতাম না। একজন মানুষ হুইল চেয়ারে যাইতো কিলাখান লইয়া, একজন বুড়া মানুষ, কানা মানুষ, ই দেশো আপনে নিজে দেখছইন, কানা মানুষ, তারা লাঠি লইয়া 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 চলে, এরা যাইতো কিলাখান? আপনে কউক্কা, আপনে রাস্তার মাঝে, পেভমেন্ট মাঝে আপনে দেখতা পাররা যেন কত রাবিশ ইনো ফালায় মানুষ, এই মানুষ অকল যাইতো কিলাখান কউক্কা? নিজে একবার চিন্তা করউক্কা, আইজ যদি আমার চউখ থাকতো না, আমি কিলাখান আইট্টা গেলাম নে? এই জিনিস চিন্তা করিয়া রাস্তাঘাটো যেছাখানো রাবিশটা ফালাইবা না। বিন দেওয়া আছে এভরি কর্নার মাঝে, প্রত্যেকটা রাস্তার সাইডে বিন দেওয়া আছে, বিনো নিয়া ফালাউক্কা। আপনার রাবিশ আপনে ফালাইতা, আপনে নিয়া বিনো ফালাউক্কা, যেছাখানো ফালাউক্কা না, রাস্তাঘাটে ফালাউক্কা না। আপনার বেড বদলাইতা, no problem, fridge বদলাইতা, পুরান নষ্ট অইগেছে, মনো করইন কাউন্সিলে ফোন করলে চার্জ করবো, জি না, বছরো দুইবার আপনার চার্জ করতো নায়। আর যে সময় আপনে মনো করইন আপনার দরকারিটা ফালাইতা, তারারে ফোন করউক্কা, আইয়া নিবো তারা। আপনে রাস্তাঘাটো ফালাউক্কা না। আর এই যেন আপনার গার্ডেন দেখাইছলাম ইদিনকু ক্লিন, দেখউক্কা, আপনার ঘরর সামন, আপনার এই গার্ডেনটা আপনে ক্লিন করিলাইন না কেনে? ইটা আপনে থাকরা, আপনার গেছে কিলাখান লাগের? অনেক সময় আছে কাউন্সিলে আপনারা দেখছইন, আইয়া স্প্রে মারিয়া যাইন, যাতে ফুক অকল অইতো না। আপনার গার্ডেনর ভিতরে তো আইয়া কাউন্সিলে ফুকর লাগিয়া কুনু স্প্রে মারের না। তে আপনে আপনার গার্ডেনে ক্লিন রাখউক্কা, ক্লিন করউক্কা। কত সময় লাগে ক্লিন করতে? বেশি সময় লাগে না। যেদিন আপনে অফর দিন পাইন, 1 ঘন্টা, 2 ঘন্টা যদি আপনে সপ্তার মাঝে করইন, মাসো যদি 1টা ঘন্টা ক্লিন করইন, আপনার গার্ডেন ক্লিন থাকবো। অনেকে জিকাইছইন না, আমার গার্ডেন দেখতা। আমি দোয়া করি, আপনারা আমার লাগি দোয়া করবা, আল্লায় যাতে আমারে বড় একটা গার্ডেন দিতা, যাতে অউ গার্ডেনো আইনা বড় পার্টি করতাম পারতাম ইনশাআল্লাহ। খুব শখ ইনশাআল্লাহ। সো আপনারা অউ জিনিসটা খেয়াল করবা। আর কারণ নবীয়ে কিতা কইছইন, যেনে পরিষ্কার পরিচ্ছন্নতা অইলো গি ইমানর একটা অঙ্গ। আমরা মুসলমান যেনে, আমরার একটা অঙ্গ অইলো গি, পার্ট অফ ইমান অইলো গি পরিষ্কার পরিচ্ছন্নতা থাকতাম। কইছইন আপনার গেছে ইমান আছে কিনা না, ইটা আপনে বুঝতা পারবা। যদি রাস্তার মাঝে কুনু রাবিশ থাকে, ইটা আপনে তুলিয়া নিয়া বিনো ফালাইতা পারইন, তখন বুঝতা পারবা আপনার গেছে অ্যাটলিস্ট থুড়া ইমান আছে। আর আমরা দেখা যায় রাস্তার মাঝে ফালাই, খাইলাম, খাইয়া ইটা মারি আমরা রাস্তার মাঝে ফালাই দিলাম। ই জিনিসটা তো সুন্দর নায়। আপনে মনো করবা আপনে একটা রাবিশর, সুইটর, চকলেটর প্যাকেট ফালাইছইন, কিংবা আপনে এক ব্যাগ আইনা রাবিশ ফালাইছইন, কালা ব্যাগ কিংবা অইন্য ব্যাগ, এক ব্যাগ আপনে ফালাইছইন, 10 জনে 10 ব্যাগ যদি ফালায়, এই রাস্তা ইটা বন্ধ অইযিবো। কেনে আমরা ইটা করি? আপনে নিজরে জিকাউক্কা, আমরা ইটা কেনে করি, ইটা ঠিক কররাম নি? আপনার নিজর বিবেকর গেছে কোয়েশ্চন। সো, আমার মাতে কথা যদি কুনু ভুল অয়, প্লিজ মাফ করি দিবা। অনেক জিনিস কওয়ার থাকে, কওয়ার আছে আপনারা, আর ভিডিওর মাঝে দেখছইন আপনারা, এই যে রাবিশ অকল, মানে কিলাখান ডাম্প করিয়া রাখা অইছে, কুনার মাঝে ফালানি অইছে, আর মেজরিটি লুকাইয়া ফালাইরা। আপনে মনো রাখইন যেন কাউন্সিলে দেখের না, কাউন্সিলর মানুষ, অনেক জাগাত ক্যামেরা আছে, ক্যামেরায় ফাইন দের, ক্যামেরায়ও দেখের না, আল্লায় তো একজনে দেখরা। অখান তো আপনার বিবেকর মাঝে রাখে জানো, বুলে আল্লায় তো দেখরা, আমি যেন যেটা কররাম, ইটা রাইট কররাম নি। বিবেকর গেছে কোয়েশ্চন করিয়া দেখইন জানো। সো আমি রিকোয়েস্ট করমু আপনারা সকলে সিলেট লন্ডনো যেরা আছইন, প্লিজ আপনারা শেয়ার করবা ভিডিওটা, আর কমেন্ট করি জানাইবা আপনার গেছে ভিডিওটা ভালা লাগছে কিনা না, কিলাখান লাগছে। কেউরে আমি হার্ট করবার লাগি নায়, আর ইটা মেজরিটি অইলো গি আমরার মানুষর গার্ডেন অকল আমি কিংবা এদিন রাস্তাত দেখরাম, ইটা আমরার মেজরিটি মানুষ, আমরার মানুষ, আমরার কমিউনিটির মানুষ। জিনিসটা দুঃখ লাগে। অনেক নন মুসলিমর লগে যে সময় চলাফিরা করি, দাওয়াতি কাম করি, তারাও ইটা কইবা, "ওই দেখো তুমরার অবস্থা, ক্লিনিং, তুমরার দেখো কি অবস্থা।" সো আমরা দেখা যায় অনেক সময় বারে ফুসফাস, ভিতর সদরঘাট। So please, please, আমার রিকোয়েস্ট থাকবো আপনারার গেছে, একটু জিনিস চিন্তা করউক্কা, আমরারে দেখিয়া, আমরার খাসলত দেখিয়া নন মুসলিম অকল মুসলমান অইযিতো। বাংলাদেশেও যেরারে কইমু, আপনারা নিজর গার্ডেনরে, নিজর এরিয়ারে, নিজর রাস্তারে ক্লিনিং করউক্কা। অনেক সংগঠন অকল আছে, লাগি না কেনে আমরা আইজকে সংগঠনে মিলিয়া আমরা রাস্তা ক্লিন করমু, ইটাও কিন্তু চ্যারিটির কাম। মসজিদ গিয়া ক্লিন করমু, রাস্তার সাইড আমরা ক্লিন করমু, ঘাস বেশি জমি গেছে কিংবা জঙ্গল জমি গেছে, ওটা ক্লিন করমু। করউক্কা আপনারা প্লিজ, দেখবানে সওয়াবও পাইবা, এক্সারসাইজ অইবো, ভালা লাগবো। So thank you আপনারা সকলরে এগেইন। মাতো কথা যদি কেউ হার্ট পাইন, কষ্ট পাইন, প্লিজ আল্লাহর ওয়াস্তে মাফ করি দিবা। আর আপনারা শেয়ার করবা প্লিজ। আপনারারে কেনে কই আমরা লাইক করতা, কমেন্ট করতা, শেয়ার করতা। লাইক করলে আপনারা বুঝি মনো করি আপনারা ভিডিওটা ভালা পাইছইন। কমেন্ট করিয়া জানাইবা আপনারা কিলাখান লাগছে, ভালা লাগছে না বাদ লাগছে, নেক্সট কিতা ভিডিও দেখতা চাইন কিংবা কুন লাইভ দেখতা চাইন আপনারা জানাইবা ইনশাআল্লাহ। আর শেয়ার করতা অউ কারণে কই, কারণ আপনারা শেয়ারর মাধ্যমে যদি আরো জনে গিয়া একটা, মানে দেখইন, দেখিয়া তাইন নিজে ইটা আমল করইন, ইটার সওয়াব আপনেও পাইবা, আমরা সিলেট লন্ডনর যেরা খাদিম অকল আছি আপনারার খেদমতো, আমরাও পাইমু ইনশাআল্লাহ। সো অইন্য সময়, অইন্য কুনু জাগাত, অইন্য কুনু ভিডিওত দেখা অইবো। আর যদি দেখা অয় না, জান্নাতো অফকোর্স দেখা অইবো ইনশাআল্লাহ। যাইতে যাইতে অউ কথা কইয়া যাইমু, বেশি বেশি করি জিকির করবা, সুবহানাল্লাহ, আলহামদুলিল্লাহ, লা ইলাহা ইল্লাল্লাহ, আল্লাহু আকবার, সুবহানাল্লাহি বিহামদি, সুবহানাল্লাহিল আযীম, আস্তাগফিরুল্লাহ, ইন্নাল্লাহা গাফুরুর রাহিম। দেখা অইবো অইন্য সময়। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। আপনার আমার সিলেট to London subscribe করতা ভুলবা না, আর ঘন্টি তো অবশ্য অন করতে ভুলবা না।